అందరికీ నమస్కారం అండి. జలుబు దగ్గు రాదు అంటే మనం నమ్మగలమా? ఎందుకు అంటే జలుబు దగ్గు రావటం ఇది సహజమైపోయింది. మరి మీ జలుబుని దగ్గుని 2 రోజుల్లో తగ్గిపోవాలంటే ఏం చేయాలో ఈ బామ్మ చిట్కాలో చూద్దామా? ముందుగా కావలసిన పదార్థాలు: తులసాకులు, అల్లము, మిరియాలు, వాటరు, పటిక బెల్లం. ముందుగా ఒక 10 తులసాకులు రెడీ చేసుకోవాలండి. అలాగే ఒక 5 మిరియాలు, చిన్న అల్లం ముక్కను కూడా రెడీ చేసుకోవాలండి. ఇప్పుడు వీటిని రోట్లో వేసుకొని కచ్చా పచ్చిగా దంచాలండి. చాలండి, కచ్చా పచ్చిగా మెదిగిపోయింది. స్టవ్ మీద గిన్నె పెట్టుకొని 1 గ్లాసు వాటర్ పోసుకున్నామండి. ఇప్పుడు రోట్లో కచ్చా పచ్చిగా దంచుకున్నాం కదండి, దీన్ని ఈ వాటర్లో వేసేద్దాం. బాగా మరిగించాలండి. ఎంతలా మరిగించాలి అంటే గ్లాసు వాటర్ని 1/2 గ్లాస్ అయ్యే వరకు మరగాలండి. చూసారా, బాగా మరిగిపోయాయి. వీటిని 1 గ్లాసులోకి వడకట్టుకుందాం. ఇప్పుడు దీనిలో 1 టీ స్పూన్ పటికి బెల్లం పొడి వేసుకొని బాగా కలుపుకోవాలండి. చూసారా, బాగా కలిసిపోయింది. ఈ మిశ్రమాన్ని ప్రతిరోజు ఉదయం పరగడుపున తాగాలండి. ఒకవేళ మీకు జలుబు ఎక్కువగా ఉంది అనుకుంటే ఉదయం సాయంత్రం కూడా తాగండి. 2 రోజుల్లో మీ జలుబు దగ్గు ఇట్టే తగ్గిపోతుందండి.